Hello viewers, আশা করি সব ভালো আছো। হ্যালো ভিউয়ার্স, আজকে আমরা খুব ইন্টারেস্টিং দুইটা নাটক আমরা শ্যুট করিয়ার, মানে দুইটা বলে তো গতকালকে থাকি আমরা শ্যুট করিয়ার আর কি। তো একটার মোটামুটি শেষ পর্যায়ে আই গেছে, আজকে দ্বিতীয় দিন, আজকে সেকেন্ড নাটকর শ্যুট চলের, মোটামুটি ফাটাফাটি ইন্টারেস্টিং নাটকর শ্যুট চলের। আপনারা আগে যেটা দেখছিলা ফেসবুকও, পাশাপাশি আমরার ইউটিউব চ্যানেলও যে নাটকটার নাম ছিল যে ঠাকুভাইর শিক্ষিত বউ, ওটার সেকেন্ড পার্ট আজকে আমরা শ্যুট করিয়ার। তো এটাত মোটামুটি ভালা একটা রেসপন্স পাইছি, আপনারা অনেক ভালোবাসা দিছইন, দেখাইছইন, এটার লাগিও আমরা এটার সেকেন্ড পার্ট মানে বানাইতে উদ্যোগ নিছি আর কি। তো আজকে স্ক্রিপ্ট সম্পর্কে আমরার আব্বাস ভাই কিছু কইবা। আজকে মানে ঠাকুভাইর শিক্ষিত বউ এটাত আপনারা ইউটিউবও বা ফেসবুকও বহুত বেশি ভাইরাল করছইন ভিডিওটা, খুব ভালা লাগছে। আপনারা বেজান কমেন্ট করছইন, ওটা দেখিয়া, কমেন্ট ওটা দেখিয়া আমরা আবার সেকেন্ড পার্টটা আনার লাগি ইয়ে করছি। তো এখন বর্তমানে আমরা পুরা শ্যুট কমপ্লিট হওয়ার পথে, শ্যুট শেষ হয়ে যার। খুব বেশি ইন্টারেস্টিং করার চেষ্টা করছি, আপনারা দেখলে ভালা লাগবো, আপনারা দেখবা ভিডিওটা, আর ভালা লাগলে শেয়ার করবা। আর আমরার মেইন আকর্ষণ আমরার দিদিরে দেখাই দেও, দিদিরে লইয়া করি আপনারা যে দেখলা। আচ্ছা, আরেকটা কথা হইল কি, আমরার যে ঠাকুভাইর শিক্ষিত বউ পার্ট 1ও কিন্তু আমরার শামসুদ্দিন তাইন আসলা না, তাইন অনুপস্থিত আসলা এদিনও, আইতা পারছইন না, কারণ 15ই আগস্ট আসলো এদিন আমরা শ্যুট করছি। আজকে কিন্তু তাইন উপস্থিত হইছইন, আজকে আছইন তাইন, সুন্দর একটা ক্যারেক্টার নিভাইছইন আজকে, মানে তাইন আজকে ইংলিশম্যান হিসাবে আছইন। হ্যালো ভিউয়ার্স, সারা ভালা নি? আর আজকে তো আমরা ঠাকুভাইর শিক্ষিত বউ করিয়ার শুটিং, আর একটা আমার নাম তো কইছে না, ওটা খুব ইন্টারেস্টিং নাটক। আর যেলা আমরারে মায়া কররায় বা আমরারে সাপোর্ট কররায়, ওলা সব সময় সাপোর্ট করবায়, OLA like comment share করবায়। আর কিছু কওয়ার নাই, ধন্যবাদ। আচ্ছা, কথা হইলো এখন বর্তমানে আমরার যে আজকের প্রধান আকর্ষণ দিদি, দিদি কিছু কইবা আজকের কনসেপ্ট সম্পর্কে? হ্যালো ভিউয়ার্স, আশা করি সব ভালো আছো। আজকে কিন্তু শিক্ষিত বউ পার্ট 2 করতেছি আর কি, ভালোই লাগতেছে তারার সাথে শুটিং করিয়া। আর সবে দেখবেন, ভালো লাগলে লাইক শেয়ার অবশ্যই করবেন। অবশ্যই, আমরার যেই ফার্স্ট পার্ট, যেটা ফার্স্ট পার্টটা আমরার ফেসবুকও প্রায় 6,10,000 সামথিং ভিউজ আইয়া আছে, এবং আমরার ইউটিউব চ্যানেলও প্রচুর পরিমাণে ভিউজ আইছে, প্রায় 41-42 হাজারের মতো আইছে। তো আরেকটা চ্যানেলও আইছে প্রায় 15 হাজারের মতো। তো এটার লাগি আমরা সেকেন্ড পার্টটা বানানির উদ্যোগ নিছি। তো মোটামুটি ইন্টারেস্টিং, আপনারা দেখবা, আশা করি ভালা লাগবো। যথাসম্ভব আমরা ফুটানির চেষ্টা করিয়ার। মাস্টারমশাই রেডি হয়ে গেছে। হয়, আর আমরার মাস্টারমশাই আই গেছইন কিন্তু রেডি হইয়া। আজকে মানে ড্রেস চেঞ্জও আসলা আর কি, ড্রেস চেঞ্জও থাকার কারণে তো দাদা আইতে একটু লেট হয় আর কি। ও দেখরা, এইটা। দাদা কিচ্ছু কইবা আজকে কনসেপ্ট সম্পর্কে? হ্যাঁ, কনসেপ্ট তো ভালোই কনসেপ্ট। আজকে এটা সম্ভবত প্রথম আপনারা দেখছিলেন নাটকটা, আছিল যে শিক্ষিত বউ, শিক্ষিত বউর আজকে এটা সেকেন্ড পার্ট। আশা রাখবো দেখবেন, এটা ভালো লাগবো। কনসেপ্টটা খুব সুন্দর কনসেপ্ট। এখন যাই হোক, আমি একটু রেডি হয়ে এলাম, আমার কোন পার্ট আর কি, এটার লিগা। তো চলেন, শুটিং করলে এরপর দেখবেন আপনারা। হ্যাঁ, অবশ্যই। আর কথা হইছে, আপনারা আমরার ভিডিওটা ভালো লাগলে অবশ্যই শেয়ার করবা, ওটা অনুরোধ। আর আমার চ্যানেলগুলো এখনো যারা সাবস্ক্রাইব করছেন না, অবশ্যই সাবস্ক্রাইব করবা, গ্রিন ত্রিপুরা কমেডি এবং গ্রিন বাংলা কমেডি। অসংখ্য ধন্যবাদ, আল্লাহ হাফিজ।